คือว่ามาเยี่ยมคุณยาย มาเยี่ยมหลายคน เยี่ยมอาจารย์นะ เอา ก็กล่าวคำนอบน้อม เขาบอกว่า คำว่านะโมแปลว่านอบน้อม พุทโธ ธัมโม สังโฆ ก็เป็นที่พึ่ง เป็นสถานที่พึ่งของเฮา แล้วก็ในส่วนนั้นล่ะ ในส่วนบิดามารดา ครูอาจารย์ คุณข้าวคุณน้ำ บุญคุณของหมู่เจ้าเพื่อน เคยทำเทฉันมาแต่มาพักพาอาศัยย้อนกลับไปหลายปี อาศัยหมู่เจ้าบางส่วนบางคน อยากล่วงไปล่นไปในสัจธรรม สัจธรรมความจริง คนทุกคนเกิดขึ้นมา ความตายมันติดโตมาแต่ไหนแต่ไร มันบ่สิหอดหลุดเงาตามโตนั่นเอง พากันเอามือลงซะ เอามือลง ลมหายใจเข้าพุท ลมหายใจออกโธเด้อ พุทโธ พุทโธ เขาว่าน้อมคุณงามความดีไปในจิตของเฮา น้อมคุณงามความดีเข้ามาในใจของเฮา ก็มาทำความเข้าใจ เพราะว่ามานอนวัด คำว่าวัดในที่นี้ วัตถุ คือศาลา วัตถุ โบสถ์ กุฏิ วิหาร เอิ้นว่าวัตถุ แต่วัดคุณงามความดี เพิ่นว่า อย่าไปหลายวัดเด้อ เพิ่นว่า ไปวัดจักสองสามวัดนี่ก็พอแล้ว หนึ่ง วัดชั่ววัดดี ในหัวจิตหัวใจเจ้าของ วัดอารมณ์ ความคิด ความคิดเจ้าของนะ อย่าให้มันตั๋วเจ้าของ อารมณ์ความคิด ความคิดมันเที่ยวหลับเช่น โอ้ สิร่ำสิรวยนั่นน่ะนั่นนี่ ลางเทื่อมันบ่แม่นไปตามนั้น แล้วอันสุดท้ายก็ต้องว่า มีศีลธรรมประจำใจบ่ จั่งซี้ วัดหัวจิตหัวใจอันนี้นะ วัดคุณงามความดี ที่สุดของมันก็นี่แหละ คือหมายถึงว่า บ่มีผู้เข้าใจนำเฮาเบิดทุกคนเด้ ต้องเข้าใจเด้ ว่าซั่นก็คือบ่เห็นได้มาบวช มาปฏิบัติกันทั้งเบิดทั้งเบิด ก็คือย้อนอดีตจั่งซี้ล่ะ พระอาจารย์ถามข่าวหาคนนั้นคนนี้ ยังรำลึกนึกถึงฮอดหมู่เจ้าเด้ เพราะว่าเคยพึ่งพาอาศัย ตั้งแต่ก่อนนี่ คันว่าตามหลักอาจารย์ไปอยู่วัดวังยาว ก็ย้อนอาจารย์พูน อาจารย์จตุรพร ได้ไปอยู่หั่น แต่จริงๆ ก็คุ้นเคยอยู่นี่ล่ะ จั่งซี้นะ คุ้นเคย มาคุ้นเคยกับหมู่เจ้าเบิดบ้าน มันเบิดบ้าน อาจารย์อยู่ก็บ่ค่อยมีปัญหา ไปอยู่ไสก็ไคอยู่ บ่ได้สร้างกรรม ก็มาบ่ค่อยมีศัตรู ง่ายๆ บ่ค่อยมีศัตรู แต่ช่วงระยะสุดท้าย ช่วงท้ายๆ มันนี่ก็ไปทำงานในสังคมหลาย สังคมรวมถึงหมู่เจ้านำนั่นล่ะ อีกบ่กี่มื้อวันที่ 3 ที่ฮอดนี่ล่ะ 23 น่ะ เป็นงานเทศน์ประจำปีอยู่วัด อยู่วัดวังยาว วัดวังยาว คันผู้ติดตามทางสถานีวิทยุก็ดี ทางไลฟ์สดก็น่าสิเข้าใจอยู่ ได้ยินเสียงอาจารย์ก็จำได้แล้ว เพราะว่าอาจารย์อยู่นี่โดนพอสมควรเด้ โดยเฉลี่ยอยู่ประมาณเกือบ 2 ปีมั้ง โดยรวมเด้ โดยรวมประมาณเกือบ 2 ปี ขนาดไปแล้วมันไปๆ มาๆ อยู่จั่งซี้ เอ้า ก็เท้าความกลับไป แต่ว่าคุณงามความดีมันประดับไว้ในหัวจิตหัวใจของเรา อาจารย์คิดพ้อผู้เคยหามน้ำให้อาบจั่งซี้ ได้เว้าถึงผู้นั้นผู้นี้ แต่ว่าหั่นก็เว้าถึงพ่อใหญ่ชู แม่ใหญ่นาจั่งซี้นะ ก็คุ้นเคย พ่อใหญ่หมอยาจั่งซี้ ลาวก็ไปนะ ตระกูลพลลาภ แต่โดนๆ พ้อกันเทื่อหนึ่งอยู่ มันก็เป็นสัจธรรมนะ มันตั้งแต่เป็นเด็กน้อย แต่ทุกครูพัชนีสอนเด็กน้อย สอนฮอดแม่มัน สอนฮอดลูกฮอดหลานจั่งซี้ ลาวก็อยู่นี่ ก็เลยคุ้นเคยกันโดยบังเอิญ ก็เลยมาอยู่นำพระเจ้าช่วงระยะหนึ่ง คู่มื้อคือกัน ก็มันก็อยู่ในหัวจิตหัวใจ ภาษาง่าย อยู่ในหัวจิตหัวใจ คันเว้าภาษาง่าย บ่เคยลืมบุญคุณ แต่ก่อนพ่อดมแข็งแรง พ่อดมก็เที่ยวไปตลาด ก็คุ้นเคยกับพ่ออยู่เรื่อยจั่งซี้นะ ยกตัวอย่างจั่งซี้นะ ถ้าด้วยคุณงามความดีเนาะ มันแบ่งปันกันบ่ได้ คันแม่นหลวงพ่อมีคุณงามความดี มีผู้เจ้ามีเงินก็มาซื้อนำบ่ได้ สิคุณงามความดีสิมาแจกมาแบ่งก็บ่ได้ มีแต่การชี้แนะ ชักชวน ชักชวนทำคุณงามความดี รู้จักไว้อายุสังขาร สิมานั่งอวยพรให้อายุ ให้อายุมั่นขวัญยืนเด้อ มันเป็นไปบ่ได้ดอก ต่างคนต่างสร้างมา เขาเอิ้นว่าเกิดขึ้นมาพอรู้จักผู้เป็นพี่เป็นน้อง เกิดก่อนเกิดหลัง ผู้เป็นพ่อเป็นแม่ รู้จักอยู่ แต่ว่าตอนตายบ่ไปตามคิวเด้ มันบ่ไปตามคิว ตั้งแต่คุณตาคุณยายก็ได้เก็บศพลูกศพหลานจั่งซี้นะ พ่อแม่ได้เก็บศพลูกเต้าจั่งซี้นะ ได้เกิดรุ่นน้อง รุ่นน้องไปก่อนก็มี เฮาเลยบงการเอาบ่ได้ คุณงามความดีบ่มีขาย บุญกุศลบ่มีขาย ต่างคนต่างสร้าง บ่เป็นลักษณะไปฟังนิทาน ฟังนิทาน แต่ก่อนเขาเว้าอยู่ แต่ก่อนเว้าอยู่เลย เขาเอาเงินไหล เงินไหลนอง ทองไหลมา ก็คือเขาว่านอนหลับได้เงินหมื่น คันนอนหลับได้เงินหมื่นก็เที่ยวนอนตอนแล้ว บ่ต้องไปเฮ็ดอิหยังดอก บ่ต้องไปเฮ็ด ไปเฮ็ดไร่เฮ็ดนา บ่ต้องไปค้าไปขายหรอก นอนหลับยามใดได้เงินหมื่น นอนตื่นได้เงินแสน มันเป็นคำคล้องจองที่เว้าไป ก็แต่ก่อน ตำรับตำราในการศึกษาเล่าเรียน หมายถึงว่า มันเป็นคติสอนใจเฮาหลายหลายอย่าง แต่คุมื้อก็ห่างไป วัตถุสิ่งของเจริญรุ่งเรือง แต่ก่อนเนี่ย ทางไปหั่นไปนี่ก็เป็นขี้ตมขี้เลน เป็นลูกรัง เป็นลูกรัง ทางแดงก็ถือว่าดีแล้ว แต่ว่ามันเป็นลาดยาง ต่อไปรถไฟก็ผ่านจั่งซี้ แต่พระอาจารย์มาอยู่เสาไฟฟ้าแรงสูง เขากำลังสำรวจอยู่ตอนจั่งซี้ เดี๋ยวนี้ก็เสาไฟฟ้าแรงสูงหลายปีแล้ว ผู้นั้นผู้นี้แน่ จนกระทั่งหลายคน ก็เคยไปอยู่นำพระอาจารย์ พระอาจารย์ไปอยู่บ้านบางยาว ไทบ้านเฮาหลายคนเคยไปอยู่นำ จนที่สุดยายสวน ยายปุ๋ย ยายหยังจั่งซี้ หลายๆ คนเคยไปอยู่นำ แล้วก็คุ้นเคย ก็ยังตามไปหา ยังตามไปหาพระอาจารย์อยู่ ลูกหลานผู้เขามีพละกำลัง มีแข็งแรง เขาก็ไปอยู่จั่งซี้นะ ยกตัวอย่าง แม้กระทั่งพระคือกัน ก็คุ้นเคยมาแต่ไหนแต่ไร คุ้นเคย คุ้นเคยส่ำใด คุ้นเคยในการที่เชื่อมโยงโดยการประพฤติปฏิบัติ โดยการมีคุณงามความดี มีจิตเมตตา คิดถึงบุญคุณ บุญคุณของข้าวของน้ำ บุญคุณของหมู่เจ้า ยกตัวอย่างสิ อันนั้นมันเป็นพื้นฐานที่คนที่เขาเอิ้นว่า คำว่ากตัญญูกตเวที คุมื้อมันตกไกลเลยลูกหลานนะ ลูกหลานมันตกไกล เมื่อวานนี้พระอาจารย์เบิ่งข่าว เขาขนยาบ้า ขนพวกประเภทยาบ้า เกือบ 9 ล้าน เกือบ 9 ล้าน เขาสกัดจับได้ แต่มันส่วนหนึ่งเท่านั้นเอง มันหลาย มันก็เลยมาทำลายสมองลูกหลาน สิ่งเสพติดเกิดขึ้นมา หลายสิ่งหลายอย่าง บุญคุณมันคิดบ่ออกแล้วว่า เพราะว่าไปเสพติดเด้ เสพแล้วมันติด ติดแล้วมันคลั่งครับ ฆ่าพ่อตีแม่ มีกระทั่งว่าอยู่นำกันยากเลยล่ะ คลั่งขึ้นมาเผาบ้านเผาทำลายทรัพย์สินเงินทองที่พ่อแม่หามา จนท้ายที่สุดก็มันมรดกตกทอดคือกัน แบ่งไปแล้วก็บ่เหลือ หลายคน หลายคนเด้ ก็บ่เหลือ มันบ่ได้อ่านชีวิตว่าสร้างอนาคต สร้างอนาคต ทำอนาคต ต่อไปเฮาสิอยู่จั่งใดเนี่ย มันบ่ได้คิด มันคิดได้แต่ว่า เพราะว่ามันหลงทีปแล้วเด้ คำว่าหลงทีปหลงแดน ภาษาง่าย หลงบุญหลงกุศล หลงเรื่องบุญเป็นเรื่องบาปจั่งซี้ ก็แย่เลยแหละนะ หลงที่สูงเป็นที่ต่ำ จนลืมบุญคุณของพ่อของแม่ ลืมบุญคุณของผู้มีพระคุณ ลืมบุญคุณของข้าวของน้ำของพื้นแผ่นดิน เกิดมาก็ตายไปละ เกิดมาก็ล่วงไป ล่นไป เกิดมาก็ตายไป ตายไป เป็นรุ่นเป็นช่วง มีตัวตายและมีตัวแทน รุ่นปู่รุ่นย่าไป ก็เหลือลูกเหลือหลาน เป็นตัวแทนกันอยู่จั่งซี้ แต่พื้นแผ่นดินเนี่ยเอาไปนำบ่ได้ ทรัพย์สมบัติเอาไปนำบ่ได้ ผู้ใดตายขนไปนำได้บ่ว่า ผู้อยู่สิจั่งใด มันเป็นสัจธรรม ตายแล้วเอาหยังไปนำบ่ได้ เพิ่นเลยว่า ทรัพย์สักนิด ติดตามคนตายไปบ่ได้ คันสัตว์โลกสิตาย เพราะว่าสัตว์เดรัจฉาน สัตว์มนุษย์ สัตว์คนทั่วๆ ไป สัตว์น้อยสัตว์ใหญ่ก็ดี คันสิตาย บ่มีสิทธิ์สิป้องกัน ป้องกันบ่ได้ เขาเอิ้นว่าเมื่อสัตว์จะตายไม่มีใครป้องกัน ป้องกันบ่ได้ ว่าซั่นเฮากับผู้เฮาฮัก เฮาบ่อยากให้ตาย คือกันบ่ได้ ซื้อไว้ก็บ่ได้ เพิ่นก็เลยว่าภาษาง่าย เงินซื้อทุกอย่างบ่ได้ แต่เงินบันดาลความสุขให้อยู่ได้อยู่ระดับหนึ่ง แต่ว่าคันสมมุติว่าเฮามีเงิน คันภาษาง่าย มีเงินมีทอง มีเงินมีทอง มีทองคำราคาดีราคา แต่ก่อนราคาทองคำ รุ่นหลวงพ่อเนี่ย รุ่นอาจารย์นี่ก็อยู่ประมาณสัก 200 300 บ่แม่น 400 เลย เขา เขามาเว้ายืนพื้นว่าแต่ก่อนบาทหนึ่ง 400 คู่มื้อหลายหมื่น คิดเป็นมูลค่า แต่แต่ก่อนไปโรงเรียนก็บ่ได้ขอเงินแม่ แบขอเงินแม่ บาทหนึ่งก็บ่เคยขอเงินแม่ไปโรงเรียน ก็ไปได้หยังได้ ห่อข้าวไปกินตามมัน ก็เป็นคนฉลาดอยู่ บัดคู่มื้อนี่ โอ้ ค่าใช้จ่ายรอบด้านเลย ขยับเป็นว่าใช้เงิน คันรายรับมันน้อย มันก็เลยเป็นปัญหา เป็นหนี้เป็นสินครับ เขาเอิ้นว่าทับแผ่นดินอยู่ จั่งซี้นะ แต่หนี้สินในส่วนหนึ่งก็คือพระอาจารย์ปรารภว่า หนี้สินคือว่าบุญคุณนั่นเองนะ บุญคุณของหมู่เจ้า บุญคุณของข้าวของน้ำ รำลึกนึกถึง ผู้เฮ็ดน้อยก็ได้น้อย ได้ในจิตในใจเด้ บุญกุศลเป็นนามธรรม มันบ่เป็นตนเป็นโต มันบ่เห็นเป็นเสา เป็นหลังคา เป็นศาลาจั่งซี้ มันบ่เห็น อันนั้นคือวัตถุ วัตถุภายนอก แต่จำเป็นต้องมีเด้ มีเสื้อผ้า เครื่องนุ่งห่ม มียารักษาโรค สุดท้าย มีอาหาร มีเหยื่อ ต้องกินเหยื่อ ต้องกินข้าว คันหิวอะ คันหิวก็ทุกข์ มีน้อยกินบ่อิ่มก็ทุกข์ กินเกินอิ่มก็ทุกข์คือกัน ทุกข์คือกัน คันมื้อใดสังขารธาตุขันธ์มันปฏิเสธเนี่ย ธาตุขันธ์มันปฏิเสธ คำว่าปฏิเสธในที่นี้คือหมายถึงว่ามันบ่รับ เคยกินได้ก็กินบ่ได้ เคยกินได้ น่าสิแบตเบิด เคยกินได้ก็กินบ่ได้ รสชาติดีดี แต่ก่อนกินแซ่บนอนหลับ บัดถึงเวลาเจ็บไข้ได้ป่วยมาเป็นรสขมเฉยเลย เคยกินแซ่บๆ ก็กินบ่แซ่บ ธาตุขันธ์มันปฏิเสธ ธาตุขันธ์มัน โอ้ รับบ่ได้ รับบ่ได้ นี่คือสัจธรรมที่เป็นเรื่องที่แท้จริงที่สุดของมัน เกิดมา เกิดมานี่ตั้งอยู่ ตั้งอยู่ ตั้งอยู่แบบเกิดขึ้นมานี่ล่ะ แล้วก็ที่สุดของมัน เกิดคู่กับตาย เกิดขึ้นตั้งอยู่แล้วก็ดับไป เกิดขึ้นตั้งอยู่ก็ดับไป คือมันลายหายไป เหลือไว้แต่ชื่อ เหลือแต่ว่าชื่อผู้นั้นผู้นี้ ผู้นี้ คือรายงานพระอาจารย์ พระอาจารย์จำได้จั่งใด๋ กล่าวถึงผู้นั้นผู้นี้ กล่าวถึงไปแล้ว ไปแล้ว เป็นเรื่องปกติ ถ้าเฮาคือกัน สิพ้นจากสิ่งเหล่านี้ไปบ่ได้ มีเงินน่ะ คันมีเงิน เอาเงินไปกินแทนข้าวบ่ได้เด้ ต้องเงินน่ะ หมายถึงว่า สิสร้างศาลา สร้างบ้าน สร้างเฮือน สร้างหยังก็ตาม สร้างเสนาสนะ ก็ต้องมีเงิน มีวัสดุ มีสิ่ง มีของ เฮามาคิดเบิ่ง ตั้งแต่อิฐหินปูนทรายนี่ เอามาจากธรรมชาติ เม็ดเล็กๆน้อยๆรวมกัน เม็ดทรายก็ดี มดหินก็ดี หยังก็ดี มารวมกัน มารวมกันเป็นกอง เป็นภูเขาเหล่ากาเลย ทั้งหมด เม็ดน้อยๆ แต่จากธรรมชาติ ธรรมชาติ มาสร้างบ้านสร้างเฮือน เฮ็ดนั่นเฮ็ดนี่ ไม้เรือนก็มาจากธรรมชาติ เกิดขึ้นมา เฮาก็อาศัยกัน เอื้อต่อกัน ที่สุดของมันพื้นแผ่นดินนี่คือกัน คันรวมไปมันว่า เฮายืมธาตุมาใช้ ธาตุดินน้ำลมไฟ ดินน้ำลมไฟ ที่สุดของมันก็สิ้นใจไปเนี่ย ธาตุดินเนี่ยคือคลื่นดิน พวกธาตุดินเนี่ย ธาตุน้ำก็คลื่นน้ำไป อันใดไปก่อนวะ อันใดไปก่อน เขาเอิ้นว่าธาตุไฟ ธาตุลมไปก่อน ในเมื่อจิตแยกออกจากร่างแล้วล่ะ ทิ้งไว้ตั้งแต่ในธาตุน้ำกับธาตุดินแล้วล่ะ เฮาก็ได้เก็บ เผาศพผู้นั้น เผาศพผู้นี้ ฌาปนกิจผู้นั้นผู้นี้ จั่งซี้เป็นวงจรของมันอยู่จั่งซี้ ขณะที่เป็นวงจรนั้นต้องทำความเข้าใจโดยสัจธรรม บ่ไปฟังนิทานซื่อๆ นิทานเฮาฟังได้อยู่ นิทานเฮาฟังได้ แต่ว่าเฮาทำความเข้าใจให้มันเหนือนิทาน ก็เลยบอก แต่ก่อนแถมสมภารแม่นบ่ คู่มื้อก็ยังมีเด้ คันทำบุญ 20 บาท 30 บาท ทำบุญ 100 หนึ่ง ผู้ลางคน ผู้เขามีหลายก็ทำหลาย บ่แม่นทำหลายได้บุญหลายเด้ ต้องเข้าใจ มันพร้อมอยู่กับจิตใจ คันทำบุญเพื่อสิข่มผู้อื่นซื่อๆ ทำบุญเพื่อสิอวด เพื่อสิหยังซื่อๆ มันก็บ่เป็นบุญสมบูรณ์แบบให้เราเข้าใจ คันใจเฮาพร้อม มันมีน้อย ที่สุดก็มันเข้ามาให้ทาน ให้ข้าวน้ำโภชนะอาหาร เรียกว่าอามิสทาน อภัยทาน อภัยทาน คันพออภัยกันก็อภัยซึ่งกันและกันจั่งซี้นะ อภัย บ่ถือโทษโกรธเคือง ก็เลยมีกาเยนะวาจายะวะเจตัสสวา ตัสสวา กายก็ดี วาจาก็ดี ใจก็ดี ที่มันผิดพลาด มันพลาดพลั้งไป ก็หมายถึงว่าอภัยซึ่งกันและกันเด้อ อย่าถือโทษโกรธเคืองเด้อ อย่าผูกโกรธ แต่บางคนบ่ได้ บ่ได้ฝึกได้หัด แค้นฝังหุ่นเลยเด้ ลางเทื่อนี่ซังพ่อมันก็ซังแม่ไปนำ ฮักพ่อฮักแม่มันน่ะ ลูกหั้นฮักลูกเขาจั่งซี้น่ะ ซังอ้ายเขาแต่มักน้องเขา จิตมันบ่ปกติ เพิ่นสอนว่าเฮ็ดจั่งใดเฮาสิเฮ็ดจิตเป็นปกติได้ ปกติ บ่เกลียดบ่โกรธจนเกินไป แล้วก็คันมันโละได้ละได้ เพิ่นว่าละความโลภได้อยู่เป็นสุข ละความโกรธได้อยู่เป็นสุข อย่าไปหลงงมงาย คันงมงาย คันงมงาย คันงมว่า โอ้ย ไปหม่องนี้เขาดัง เขาเด่น เขาถืกรางวัลที่หนึ่ง สมมุติว่าจั่งซี้ ไปทุกคน มันถืกทุกคนอยู่บ่ คันมันเป็นจั่งซั้น ว่าซั่น มันก็บ่จำเป็นต้องเฮ็ดการเฮ็ดงาน บ่ต้องเฮ็ดไฮ่เฮ็ดนา ไปซะ ไปมันครบเลย ไปเท่าใด ไปเท่าใดถืกเบิด ว่าซั่น แล้วมัน คันโดยสัจธรรมมันสิอยู่ขายให้เฮาบ่ล่ะ มันก็บ่ขายแล้ว ผู้ใดสิมาขายจั่งซี้นะ เฮามีเงิน เฮาจะไปซื้อของตลาด คันบ่มีขาย เฮาก็บ่ได้เด้ ต้องเข้าใจเด้ เงินแลกได้ทุกอย่างบ่แม่นเด้ จั่งซี้ เงินกินแทนข้าวบ่ได้ กินแทนต้มปลา กินแทนปิ้งไก่บ่ได้เด้ เงินน่ะ ต้องไปแลกมา กินแบบคู่มื้อนี้ ของใช้ ของใช้รสชาติมัน แต่ก่อนตำบักหุ่งใส่เกลือก็พอได้อยู่ ใส่ปลาแดกขี้ลาก็พอได้ ใส่บักกอกก็แล้วอยู่ บัดคู่มื้อนี้ครบเลย ทุกอย่างเอาไปใส่แน่ เพราะว่าพ่วงไปเด้ พ่วงไป เครื่องปรุงคือกัน รสชาติกับประกอบสัมมาอาชีพนั่นเอง อาชีพของแต่ละคนต่างกัน อันคืออาจารย์เป็นสมณะ เป็นนักบวช อาชีพนักบวช อันชาวบ้านก็เป็นอาชีพ ผู้ลางคนก็เฮ็ดนา ผู้ลางคนก็รับจ้าง ทำงานก่อสร้าง จั่งซี้ เพื่อหยังบัด เพื่อปากเพื่อท้องอย่างเดียว รถที่แล่นอยู่เนี่ย ขับทางดินอยู่เนี่ย สร้างถนนมันก็เลยเต็มอยู่ ก็เพราะปากเพราะท้องนั่นล่ะ เพราะปากเพราะท้อง ประกอบสัมมาอาชีพ ทำมาหากินเท่านั้นเอง คันเฮาเข้าใจสัจธรรม ที่สุดของมันบ่ได้อยู่ค้ำฟ้าค้ำแผ่นดินเด้บัด บ่ได้อยู่ค้ำฟ้าค้ำแผ่นดินเลย มาอยู่ช่วงหนึ่งก็คืนธาตุคืนขันธ์ ดินก็คืนดินเด้ น้ำก็คืนน้ำเด้ อากาศให้ลม ก็ว่าคุณงามความดีมันหอม หอมทวนลม มันบ่ได้หอมไปตามลมเด้ คันดอกลำดวนก็ดี เวลามันหอมมา ดอกมะลิ ดอกนั่นดอกนี่ มันก็ขึ้นมา มันไหลไป มันไปตามกระแสลมเด้ ลมไปทางนั้นไปทางนั้น พวกควันพวกหยังทั้งหลาย มันไปตามกระแสของลม แต่คันคุณงามความดีบุญกุศลมันทวนลม มันทวนลม หอมไปได้ทุกทิศ ลมจะสิพัดไป ไม่มีพายุมาก็ตาม บ่ไหลไปตามนั้นเด้ เพิ่นเรียกว่าคุณงามความดีเนี่ย เขาบอกว่าคันคุณงามความดีมันมีในหัวจิตหัวใจ มันบ่ได้ไปสร้างโกดังเก็บ คุณงามความดีบ่เป็นจิตเป็นอัน มันเป็นนามธรรม มันบ่เป็นรูปธรรม แต่มันได้บุญได้กุศลในหัวจิตหัวใจของเฮา บ่ต้องไปสร้างโกดังเก็บเด้ คันเฮาเฮ็ดข้าวเปลือกมานี่ ต้องมีโกดัง ต้องมีเก็บ มีหม่องเก็บเด้ ต้องเข้าใจเด้ คันมีข้าวมีน้ำ มีวัตถุสิ่งของ แต่คุณงามความดีเก็บไว้ในหัวจิตหัวใจ บ่เต็ม แข่งกันเฮ็ดดีว่าซั่นเนี่ย เบิดโลกนี่แข่งกันเฮ็ดดีว่าซั่น ซอยกันเฮ็ดดีก็บ่เบิด ดีก็บ่เบิด แต่มันเอามาแจกกันบ่ได้ เพิ่นก็เลยว่าบวช บวชจูง ศึกษาแล้ว ศึกษาแล้วบวชจูง บ่ไปจูงอ้อมเมรุเผาศพซื่อๆ เด้ หมายถึงว่ามาจูงตอนที่มีชีวิตอยู่นี่นะ ยังรู้จักดีจักชั่วอยู่เนี่ย รู้จักสูงจักต่ำอยู่ จักบุญจักคุณ จักโทษอยู่ คันไฟมีทั้งคุณทั้งโทษ ไฟฟ้ากันก็มีทั้งคุณทั้งโทษจั่งซี้ น้ำคือกัน ถ้ามันเกินความจำเป็นมันหลายแล้ว ลำบาก ถ้าน้ำท่วมมันก็ลำบาก บ่มีน้ำก็ลำบาก มันเกินพอดี เฮาต้องหาความพอดีให้ได้ เป็นลักษณะจั่งซี้ คันคือชั้นคือกัน คันชั้นคือกัน คันเป็นผู้นำในบ้านเฮา ก็เป็นว่าผู้นำ เป็นคนสาธารณะเด้ ประกาศโตมารับใช้เด้ รับใช้ ฐานะที่รับใช้ก็ต้องเข้าใจว่ารับใช้เด้ เขาเอิ้นบอกว่านั่นคือทำความเข้าใจว่าตำแหน่ง ยศตำแหน่งมันมีอยู่ แต่ว่ามารับใช้ ก็คือพ่อแม่เฮานี่รับใช้ลูกมาก่อน รับใช้ลูก เลี้ยงลูกจั่งสิใหญ่แต่ละคน คันลูกเกิดมาเผามาผลาญมันเนี่ย สร้างแต่ปัญหาให้พ่อให้แม่เนี่ยก็ลำบาก เฮ็ดจั่งใดสิเป็นลักษณะที่ลูกรู้จักบุญคุณเนาะ เชิดชูตระกูลจั่งซี้นะ เงินซื้อทุกอย่างไม่ได้ ดี คุณงามความดีบุญกุศล ตกน้ำบ่ไหล ตกไฟบ่ไหม้ โจรก็ปล้นเอาบ่ได้ เขาเว้าอย่างนี้มาแต่ไหนแต่ไร อย่างนี้มาแต่เกิดมาแล้วต้องตาย อยู่ค้ำฟ้าบ่ได้ดอก แต่ผู้ใดสิตายก่อนตายหลังกัน มันบ่ได้ไปตามคิวว่าเกิดก่อนยังตายก่อนเด้อ ว่าซั่น ก็คือหมู่เจ้ามา ให้เห็นอาจารย์ อาจารย์ย่างปั๊บๆๆ ยังคล่องแคล่วอยู่ ก็แสดงสร้างบุญสร้างกุศลมาดี สร้างบุญสร้างกุศล รักษาสุขภาพมาดี มันก็เลยยังแข็งแรงพอได้อยู่จั่งซี้ ผู้ลางคนรุ่นน้องเกิดขึ้นมาจั่งซี้ บ่ไปซ้ำเติมเขาเจ้า เขาเจ้าต้องนั่งรถเข็นแล้วจั่งซี้ ต้องใช้ไม้สี่เท้าห้าเท้า รวมแล้วลางเทื่อใช้สี่เท้า หกเท้ากับเท้าเจ้าของ ลางเทื่อก็อาศัยไม้ค้ำยัน โอ้ หลายสิ่งหลายอย่าง แต่ว่าอาจารย์บ่ทันได้ใช้ เพราะว่าสร้างไว้จั่งซั้นเด้ มาอยู่นำหมู่เจ้า หมู่เจ้าก็ฮักอยู่ ข้อยก็ฮักหมู่เจ้าอยู่คือกันจั่งซี้นะ มันก็เลยเป็นว่า อาจารย์อยู่บ่ค่อยมีปัญหาเด้ คันผู้อยู่ก่อนๆ ลางเทื่อก็มีปัญหา ผู้มาอยู่ทีหลังก็บางทีก็มีปัญหา แต่ว่าอาจารย์อยู่บ่ค่อยมีปัญหา เพราะหนึ่ง เฮาบ่ได้สร้างกรรมทำเวร เฮาบ่ได้สร้างศัตรูไว้ แต่เฮาอะจำไปใช้ล่ะ บ่ไปฟังอาจารย์ อาจารย์มานั่งอวดดีอวดอ้าง บ่แม่น เว้าสัจธรรมให้ฟังว่า อาจารย์บ่ได้สร้างกรรมทำเวรมา ก็ฮักหมู่เจ้าคือเก่า คำว่าฮัก ศาสนาสอนให้ฮักกันเด้ ให้สามัคคีกันเด้ คันฮักแบบทางโลก ทางโลกิยะ หมู่เจ้าบ่ได้ ข้อยก็บ่ได้มานั่งให้หมู่เจ้ากราบเลย แต่ว่าข้อยแน่วแน่ตรงที่ว่ามั่นคงในหัวจิตหัวใจข้อย ข้อยมั่นคงในบุญในกุศล มั่นคงในเพศนักบวชจั่งซี้ ข้อยก็บ่ได้สร้างความเสียหายหยังจั่งซี้ นี่คือตัวอย่าง มันก็เป็นแบบอย่าง พ่อแม่คือกันบัด เป็นแม่พิมพ์ที่ดี เป็นพ่อพิมพ์ที่ดี เป็นตัวอย่างของลูกของหลาน เป็นตัวอย่างของคนชาวพุทธ สังคมชุมชนนั่นแหละ มันก็เป็นบุญเป็นกุศลน่ะ อาจารย์ที่มาพบปะ ขอยุติไว้เพียงเท่านี้ ขอให้พระพุทธพระธรรมพระสงฆ์คุณงามความดีทั้งหลาย ที่เฮาก่อเฮาสร้าง ที่เฮาเฮ็ดเฮามา คุ้มครองเฮาเด้อ สาธุ สาธุ สาธุ